한 가지만 고른다면 방귀에서 재채기 소리 나기 vs 재채기에서 방귀 소리 나기. 이런 거 고민해. 나는 무조건 방귀에서 재채기 소리 나기지. 저도 기현이랑 같은. 저도 방귀에서 재채기 소리 나기. 재채기에서 방귀 소리 나기가 난 좋아. 어? 살짝 상리 현상의 그 징조가 왔어. 아치 하면서 그냥 할 수 있잖아요. 그죠. 이거 너무 당연한 거 아닙니까? 갑자기 여기서 그냥 뿡빵 땅 하는 것보다는. 근데 방귀는 몰래 낄 수가 있어. 재채기 한다고 생각해봐. 창피하지 않겠어? 재채기를 하는데 방구 소리가 여러 가지가 있잖아요. 재채기 하는데 갑자기 뿡 이렇게 재채기를 한다고 생각해봐. 이거 서프라이즈야. 그리고 이게 뻥이면 귀여운 건데 이렇게 나오면은 조금 이런 거 어떻게 삐우 그건 좀 끔찍하네요. 그거는 좀 끔찍할 수 있을 것 같다라는 생각이. 방귀는 사람이 그래도 어느 정도는 조절할 수가 있잖아요. 참을 수가 있고 이렇게. 저거야. 재채기는 진짜 참을 수가 없거든요. 그치 그치. 사람들이랑 얘기를 하고 있다가 재채기를 빡 했는데 방귀 소리가 빡 나. 어떻게 할 거야? 그럼 분위기가 좋아지지 않을까요? 그래요? 어때? 그 생각이 조금 어느 정도 전환이 있었나요? 아 오케이, 그러면 IM 군도 방귀 재채기 소리 나기로. 몬스타엑스의 선택은 방제소. 또 요즘에 줄임말이 유행이니까 또 따라가야죠.